วัสดีค่ะ ผัดเผ็ดหมูใส่หน่อไม้ดองเด้อจ้ะเด้อ ใส่น้ำนิดนึง เพราะว่าราดข้าวเจ้าข้าวสวย หมู หน่อไม้ดองก็เฮ็ดเอาเอง เฮ็ดไว้ ซื้อหมูมื้อเช้าก็เลยมาผัดเผ็ดหมูใส่หน่อไม้ดอง ใส่เครื่องแกง ใส่ขมิ้น ตำขมิ้นใส่เอง ฝนตกหมดมื้อหมดเว็นเลยจ้า มื้อนี้ บ่ไปไสก็บ่ได้ นอนอยู่แต่ในเฮือน ข้างนอกก็ฝนผา ฝนมันตก ข้างนอกก็หนาว มาเด้อค่ะเด้อ ผู้ใดยังบ่ทันกินข้าวแลงมากินนำกัน